和金英光合作鬼神拍档，与宋智孝搭档愤怒的公牛。29日又为新电影《村里的人们》出席试映会。忙碌的马东师，光是今年上映的新电影就高达6部，地表最强大叔形象深植人心。可是，在荧幕上完全硬汉的马东师，其实 ，Action 영화는늘힘들고 네몸이고되는데저는액션영화를그렇게오래는못할것같아요그래서지금몸이여러군데다친데도많고해서어느정도조금더좋은액션들을어느정도까지보여드리면네조금액션영화도조금더생겼으면좋겠다라는마음으로예열심히하고있고咬着牙硬拼也是为了拍出更精彩的动作片，是不是要给马可爱一个爱的鼓励？而在《Running Man》中超阳光、超搞笑，被誉为异能界新星的李相烨，这次在电影中挑战比较黑暗的角色。他表示：“시나리오를처음에보고되게도망치고싶었던시나리오였는데요속으로생각을정말많은걸했던것같아요이런생각저런생각을많이하면서저스스로를되게복잡하게많이괴롭히면서설정을했던것같아요그리고감독님과의그런어떤네뭐신뢰그리고마동석선배에대한존경심네그런걸로그냥믿고작품을하게됐습니다네